హరే కృష్ణ అందరికీ. ఈరోజు ఈ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు భక్తులందరికీ కూడా గౌర పౌర్ణిమ శుభాకాంక్షలు. సో ఈరోజు మనకి చాలా ప్రముఖమైనటువంటి రోజు. సో మరి అటువంటి ఈ పవిత్రమైనటువంటి రోజున మనము ఆ గౌరాంగ మహాప్రభువు ఆ స్వర్ణ వర్ణుడైనటువంటి సాక్షాత్తు శ్రీకృష్ణ భగవానుడే
ఆయన. సో మరొక అతి ముఖ్యమైనటువంటి అదృష్టము, మరొక అంశము ఈరోజు ఏంటంటే, సుమారు 540 సంవత్సరాలకు పూర్వము మధ్యలో వచ్చి ఉండవచ్చు చంద్రగ్రహణం జరుగుతూ ఉన్నటువంటిది. ఈరోజు కూడా మరి ఆ మహాప్రభువు అవతరించినటువంటి రోజు ఈరోజు కూడా మనకి చంద్రగ్రహణము ఉన్నటువంటిది. సో 39 సంవత్సరాలకు పూర్వం, అంటే 540 సంవత్సరాల పూర్వము మనకి ఈ విధంగానే శ్రీకృష్ణుడు యొక్క ప్రేమను పంచడానికి మరి అరుదించినటువంటి వారే చైతన్య మహాప్రభువుల వారు. మరి ఆయన ఆవిర్భవించినటువంటి ఈరోజు ఇంతకుముందు చెప్పినట్లుగాను ఈరోజు ఏదైతే మనకి చంద్రగ్రహణం ఉన్నదో, సాధారణంగా గ్రహణ సందర్భాలలో మామూలు రోజులలో మనం కీర్తన చేయమంటే లేదా భగవంతుని గురించి ఏదైనా పూజలు చేయమంటే చేయం, కానీ ఏదైనా ఇలాంటివి ఉన్నాయంటే ఆ రోజు మనము సాధారణంగా కొంత భక్తి భావనలతో ఉండడము, కీర్తన చేయడము జరుగుతూ ఉంటాయి. సో కనుక మరి ఆ రోజు కూడా ఈ విధంగానే 1407 శతాబ్దమున పాల్గొన పౌర్ణమి సంధ్యా సమయంలో సామూహిక హరినామ సంకీర్తనమునకు మరి ఏదైతే మనకి ఇంతగా పితగా చెప్పుకోవచ్చు, మనకి సంకీర్తన ఉద్యమాన్ని విస్తృతంగా ప్రచారం చేసినటువంటి వారైనటువంటి శ్రీ చైతన్య మహాప్రభువుల వారు బెంగాల్లోని నవద్వీపమునందలి శ్రీధామ మాయాపురంలో వారు మరి ఈ పాల్గొన పౌర్ణమి సంధ్యా సమయంలో అవతరించినటువంటి వారు. అటువంటి గౌరాంగ మహాప్రభువు చైతన్య మహాప్రభు వర్ణుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క లీలలను ఈ గౌర పౌర్ణమి రోజు మనము కొన్ని ఆ భగవంతుని యొక్క లీలలను తెలుసుకోవడానికి ప్రయత్నం చేద్దాం. మరి ఈ చైతన్య మహాప్రభువుల వారు బెంగాల్లోని నవద్వీపం నందులు శ్రీధామ మాయాపూర్లో వారు ఆవిర్భవించినటువంటిది 1407లో. అంటే క్రీస్తు కాలమాన ప్రకారంగా ఫిబ్రవరి 1486గా చెప్తూ ఉంటుంటారు. మనకది శ్రీమద్ భాగవతము మొదటి స్కందము ఉపోద్ఘాతంలో వారిని గురించినటువంటి ప్రస్తావన మనకి ఉంటూ ఉంటుంది. సో మరి చైతన్య మహాప్రభువుల వారు వారి యొక్క తండ్రి అయినటువంటి జగన్నాథ మిశ్రులు సలహట్ జిల్లాకు చెందినటువంటి విద్యాపూర్ణమైనటువంటి బ్రాహ్మణులుగా చెప్తూ ఉంటారు. ఆ సమయంలో వారు ఆవిర్భవిస్తూ ఉన్నటువంటి ఆ సమయంలో నవద్వీప ప్రాంతమంతా కూడా విద్యా సంస్కృతులకు కేంద్రమై ఉన్నటువంటిది. మరి వారు ఆ నవద్వీపంలోని గొప్ప విద్వాంసులైనటువంటి శ్రీల నీలాంబర చక్రవర్తి యొక్క తనయైనటువంటి శశీదేవిని వివాహం చేసుకున్నారు. మరి తదుపరి వారు ఆ జగన్నాథ మిశ్రులు ఆ గంగా తటం నందు తమ నివాసాన్ని ఏర్పరచుకొని జీవిస్తూ ఉన్నటువంటి కాలం. సో ఆ సందర్భంలోనే ఇక్కడ మనకి మరి కృష్ణ ప్రేమను, కృష్ణ తత్వాన్ని, మరి కృష్ణ నామాన్ని ఇక్కడ ఎందుకంటే ఆయన అవతరిస్తూ ఉన్నటువంటి ఆ సందర్భంలో ఆయన హరినామ జపం జరుగుతూ ఉన్నటువంటి మనకి, అంటే ఆయన అవతారము నామంతోనే వచ్చినట్లుగా మనం భావించవచ్చు.
సో అటువంటి ఆ గౌరాంగ మహాప్రభువుని స్మరిస్తుంటూ ఆయనకు మంగళాచరణంగా మనము ఆయన యొక్క హరే కృష్ణ అందరు కూడా రిపీట్ చెప్పండి. వందే శ్రీకృష్ణ చైతన్య వందే శ్రీకృష్ణ చైతన్య నిత్యానందౌ నిత్యానందౌ సహోదితౌ సహోదితౌ వందే శ్రీకృష్ణ చైతన్య వందే చైతన్య నిత్యానందౌ సహోదితౌ నిత్యానందౌ గౌడోదయే గౌడోదయే పుష్పవంతౌ పుష్పవంతో చిత్రౌ శాంధౌ చిత్రౌ శాంతౌ తమోనుదౌ తమోనుదౌ గౌడోదయే పుష్పవంతౌ గౌడోదయే పుష్పవంతౌ చిత్రౌ శాంతౌ తమోనుదౌ చిత్రౌ మోదౌ వందే శ్రీకృష్ణ చైతన్య వందే కృష్ణ చైతన్య నిత్యానందౌ సహోదితౌ నిత్యానందౌ గౌడోదయే పుష్పవంతౌ గౌడోదయే పుష్పవంతౌ చిత్రౌ శాంతౌ తమోనుధౌ చిత్రౌ శాంతౌ శ్రీ కృష్ణ. సో సో ఈ కలియుగంలో ఆయన వందే శ్రీకృష్ణ చైతన్యౌ, మరి ఆ కృష్ణ చైతన్య మహాప్రభుగా సాక్షాత్తు శ్రీకృష్ణుడే నిత్యానందౌ నిత్యానందుడితో కలిసి మరి ఆయన ఈ కలియుగంలో అంధకారాన్ని తొలగించడానికి సూర్య చంద్రులుగా ఉదయించిన వారే ఆ గౌర నిత్యానందులు అని చెప్పుకుంటాం. అటువంటి ఆ గౌర నిత్యానందుల యొక్క దివ్య చరిత్రలో మనం ఇవాళ ఆ గౌరాంగ మహాప్రభువు వారిని గురించి స్మరించుకుంటూ ఉన్నటువంటిది. సో అలాగే మనము ఆ గౌరాంగ మహాప్రభు యొక్క ప్రణామ మంత్రం కూడా ఒకసారి చెప్పుకుందాము. హరే కృష్ణ. సో గౌరాంగ మహాప్రభు యొక్క ప్రణామము. నమో మహావదన్యాయ నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. నామ్నే గౌరతిష్ఠే నమః. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే నమో మహావదన్యాయ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. కృష్ణాయ కృష్ణ చైతన్య హరే కృష్ణ. సో ఈరోజు ఈ ప్రణామ మంత్రము మనకి భావం ఏంటంటే, ఓ పరమ ఔదార్య అవతార స్వరూపుడా నమో మహావదన్యాయ. ఓ పరమ అవతార స్వరూపుడా
శ్రీకృష్ణ చైతన్య మహాప్రభువుగా అవతరించిన నీవు సాక్షాత్తు శ్రీకృష్ణుడవే. నీవు శ్రీమతి రాధారాణి యొక్క బంగారపు ఛాయను సంతరించుకుంటివి. విశుద్ధ కృష్ణ ప్రేమను విస్తారంగా పంచుతూ ఉన్నావు. అట్టి మీకు మా గౌరవపూర్వక ప్రణామాలు అంటూ చైతన్య మహాప్రభువుల వారికి మనము ప్రణామ మంత్రం చెప్పుకునేటువంటిది. సో పరమ ఔదార్య అవతార స్వరూపుడుగా చెప్తూ ఉంటారు. అంటే ఎంతటి అవతారం అంటే కృష్ణుడన్నా నాకు శరణదొచ్చండి కొంత శిక్ష, కానీ ఈయన మహా ఔదార్య ఇక్కడ స్వరూపుడుగా, అలాగే కృష్ణ చైతన్య ప్రభువుగా, వందే శ్రీకృష్ణ చైతన్య. సో శ్రీకృష్ణ చైతన్య మహాప్రభువులుగా వారు సాక్షాత్తు శ్రీకృష్ణుడే అని చెప్తున్నారు. ఆ శ్రీకృష్ణుడు ఇక్కడ శ్రీమతి రాధారాణి యొక్క బంగారు ఛాయను సంతరించుకున్నటువంటి వారుగా చెప్తూ ఉంటారు. మరి వారు అవతరించినటువంటి ఉద్దేశం విశుద్ధమైనటువంటి కృష్ణ ప్రేమను విస్తృతంగా పంచినటువంటి వారు. అటువంటి మరి ఆ మహాప్రభువుకి గౌరవపూర్వకంగా వందనాలు సమర్పించుకోవడం ద్వారా ఆ మహాప్రభు, ఆ కరుణామయులు, మహా ఔదార్యమూర్తి అయినటువంటి వారి యొక్క కరుణ ద్వారా కృష్ణ ప్రేమను మనము పొందగలిగేటువంటిదిగా చెప్పుకోవచ్చు. హరే కృష్ణ. సో ఇక చైతన్య మహాప్రభువుల వారి యొక్క మనము లీలలను గురించి చూసుకున్నట్లయితే, గౌరాంగ మహాప్రభువు అంటే ఇంతకుముందు చెప్పుకున్నట్లుగా స్వర్ణ వర్ణుడైనటువంటి శ్రీకృష్ణ శ్రీకృష్ణుడే, దేవదేవుడైనటువంటి శ్రీకృష్ణుడే ఆయన. మరి ఈ కలియుగంలో భక్తి రసాన్ని ప్రసాదించడానికి అవతరించినటువంటి దయామయ అవతారంగా మనకి ఈ గౌడీయ వైష్ణవ సాంప్రదాయం తెలియచేస్తూ ఉన్నటువంటిది. సో వారు మరి వారు ఆవిర్భవించినటువంటిది మనము ఈ క్రీస్తు కాలమాన ప్రకారంగా చూసినట్లయితే ఫిబ్రవరిలో 1486గా నవద్వీప్ ప్రాంతంలో ఫల్గుణ పౌర్ణమి సంధ్యా సమయంలో ఈ చంద్రగ్రహణం జరుగుతూ ఉన్నటువంటి సమయంలో సామూహికంగా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ హరే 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 అంటూ మరి చేస్తూ ఉన్నటువంటి సందర్భంలో వారు అవతరించినటువంటిది. వారి యొక్క తల్లిదండ్రులు జగన్నాథ మిశ్రా మరియు శశీదేవి. వారికి బాల్యంలో ఇవ్వబడినటువంటి నామము, వారికి తల్లిదండ్రులు ఇచ్చినటువంటి నామము నిమాయిగా చెప్పబడుతూ ఉండేటువంటిది. మరి వారి యొక్క తత్వము మనకి శ్రీకృష్ణ చైతన్య రాధాకృష్ణ నహి అన్యా అంటూ వారి యొక్క తత్వంగా చెప్పబడుతూ ఉంటుంది. మనకి ఈ సిద్ధాంతాన్ని అంటే రాధా భావ ద్యుతి సువలితం కృష్ణ స్వరూపమే ఆ గౌరాంగ మహాప్రభువు అంటూ చెప్పబడినట్టు ఈ తత్వాన్ని, ఈ సిద్ధాంతాన్ని కృష్ణదాస కవిరాజ గోస్వాముల వారు, మహాభాగవతులైనటువంటి వారు చైతన్య చరితామృతంలో మనకి దీనిని వివరించినటువంటిది చూస్తాం. అలాగే వారికి మనకి ఈ చైతన్య మంగళంలో కూడా వారి యొక్క తత్వాన్ని గురించినటువంటి భావన మనకి చెప్పబడుతూ ఉంటుంటుంది. ఇక్కడ అంటే ఆ రాధా భావ ద్యుతి సువలితం కృష్ణ స్వరూపమే ఆ గౌరాంగుడుగా మనకి కవిరాజ గోస్వాముల వారు తెలియచేసినటువంటి అంశాన్ని చూస్తాము. అలాగే ఇక్కడ వారి యొక్క ప్రధాన సందేశం అంటే సాక్షాత్తు దేవదేవుడైనటువంటి ఆ భగవంతుడే ఒక భక్తుడుగా
వచ్చి మనకి ఆ తత్వాన్ని, భక్తి తత్వాన్ని మరి ప్రచారం చేసినటువంటి వారు. ఎందుకంటే వారు మనకి అందించినటువంటి సాహిత్యము ఒకటిగా తెలుస్తూ ఉంటుంది. అదే ఏకైక సాహిత్యము శిక్షాష్టకము. అది చాలా ముఖ్యమైనదిగాను, దాని నుండి వారి యొక్క శిష్యులు మరి ఎన్నో గ్రంథాలను, వారు ఇచ్చినటువంటి బోధనల నుంచి, వారు నేరుగా ఇచ్చినటువంటిది మనకి ఒక శిక్షాష్టకమే అయినప్పటికీ కూడా దాని నుండి వారి యొక్క వారి శిష్యులు వారితో ప్రత్యక్షంగా సంబంధాన్ని మరి వారు పొందినటువంటి ఆ అనుభవాలను అనేకమైనటువంటి భక్తి తత్వ గ్రంథాల రూపాల్లో మనకి ఇచ్చినటువంటివి మనం చూస్తాం. అలాగే మనకి చైతన్య మంగళంలో కూడా ఈ రాధాభావ స్థితి, అలాగే ఈ కృష్ణుడు యొక్క అంటే ఆ కలియుగంలో మరి రాబోతూ ఉన్నటువంటి పరిస్థితులను గురించి, వీటన్నిటి యొక్క తత్వంగా మనకి ఆ కృష్ణ భగవానుల వారే ఈ కలియుగంలో చైతన్య మహాప్రభువుగా వచ్చారు అనేటువంటి దానికి మనకి లోచన మహాప్రభువుల వారు అందించినటువంటి ఆ చైతన్య మంగళంలో ఒక సందర్భంగా చెప్తూ ఉంటుంటారు. ఒకసారి శ్రీకృష్ణ భగవానుల వారు సత్యభామ యొక్క రాజగృహం నుండి ఆ రుక్మిణి గృహానికి రాబోతున్నట్లుగా ఆమెకి వర్తమానం పంపుతారు. ఆ సందర్భంలో ఆమె రుక్మిణి ఎంతో గొప్పగా ఆ భగవానుడు కృష్ణుడు తన ఇంటికి వస్తూ ఉన్నటువంటి సందర్భంగా ఆహ్వానం చేస్తుంది. అక్కడ ఉన్నటువంటి పిల్లలందరినీ కూడా తన కృష్ణునికి సాదరంగా వెళ్ళి ఆలింగనం చేసుకోమని చెప్పడం అవన్నీ చేస్తూ ఉంటుంది. చేసి ఇక ఆయన వచ్చి ఆయనకి పాదాలను క్లీన్ చేసి పాదాభిషేకం అవన్నీ చేసిన తర్వాత ఆమె ఇక ఆనందంతోనూ అదే సమయంలో దుఃఖాన్ని పొందుతూ ఉన్నటువంటి స్థితిని కృష్ణుడు చూసి ఆమె అడుగుతాడు, ఏంటి నన్ను చూసినటువంటి ఆనందం బాష్పాలతో ఉన్నావా? ఎందుకు ఇలా నీవు ఎందువల్ల నీవు దుఃఖపడుతూ ఉన్నావు? ఏం జరిగింది అంటూ అడగడము. సో అప్పుడు ఆమె నేను మరి కృష్ణుడు సర్వాంతర్యామిగా ఉన్నటువంటి కృష్ణుడికి ఈ విషయం తెలుసు కదా, అందుకే అంటుంది, నేను ఎందుకు దుఃఖపడుతున్నానో నిజంగా నీకు తెలియదా? నేను ఎందుకు దుఃఖపడుతున్నానో అనేటువంటి విషయం రాధారానికి తెలుసు. ఈరోజు మీరు నా దగ్గరకు వచ్చారు, కానీ ఏదో ఒక ఈ గృహాన్ని వదిలి మళ్ళీ వెళ్ళిపోతారు, అందుకే నేను బాధపడుతూ ఉన్నాను. ఒకవేళ మీరు నన్ను వదిలి వెళ్ళనట్లు అని వాగ్దానం చేస్తే మరి నేను దుఃఖపడను అంటూ ఆమె సమాధానం ఇస్తూ ఉంటుంది. వెంటనే కృష్ణుడు, లేదు లేదు నేను నిన్ను వదలలే, నిన్ను దుఃఖపడేటట్లు చేయను అని ఓదార్చడానికి ప్రయత్నం చేస్తూ ఉంటాడు. అదే సమయంలో నారదముని కిటికీ దగ్గరకు రావడాన్ని గమనించి కృష్ణుడు నారదుల వారికి స్వాగతం పలుకుతారు. ఇక ఈ వారికి సంబంధించినటువంటి ఆ సంఘటన ఆ విధంగా మారిపోతుంది అని చెప్తారు. సో తర్వాత కృష్ణుడు రుక్మిణితో కలిసి నారదుడికి పరిచర్యలు చేయడము. సో అలా చేస్తూ ఉన్నటువంటి సందర్భంలో నారదులు వారు కూడా కలవరపాటుగా ఉండడాన్ని కృష్ణుడు గమనిస్తాడట. ఎందుకు ఈరోజు నా భార్య దుఃఖపడుతుంది, అలాగే ఎంతో ప్రశాంతంగా ఉండేటువంటి నారదులు వారు కూడా ఆందోళన చెందుతూ ఉన్నట్లుగా కనిపిస్తూ ఉన్నటువంటి దానికి మరి అప్పుడు కృష్ణ భగవానులు వారు అడుగుతారట నారదుణ్ణి, నారద మీ యొక్క కలవరపాటుకు ఏంటి కారణము, ఎందుకు మీరు కలవరం పాటుగా ఉన్నారు అని అడిగినటువంటి దానికి నారదుడు సమాధానం అంటారట, ఓ దేవా, ఏ విధంగా అయితే సూర్యుడు అస్తమిస్తూ ఉన్నప్పుడు ముని చీకటి కమ్ముతూ ఉందో
అదేవిధంగా ప్రపంచం అతి త్వరలో ఈ ప్రపంచంలోనికి కలియుగం రాబోతూ ఉన్నటువంటిది సూచనలు కనిపిస్తూ ఉన్నాయి. ప్రజలు మరింత భౌతికం వైపుకు మరలుతూ లైంగిక ఆసక్తులు అవడానికి నేను గమనించగలుగుతూ ఉన్నాను. ఆ విధంగా కలియుగ లక్షణాలు ప్రారంభమవుతూ ఉన్నాయి. నీ యొక్క ఉనికి క్షీణిస్తుంది. నీవు త్వరలో ఈ జగత్తును వీడి వెళ్తావు. కలియుగము ప్రారంభమవుతూ ఉంది. మరి ఈ బద్ధజీవులకు నీవు ఇచ్చే పరిష్కారం ఏమిటో నాకు తెలుసుకోవాలని ఉంది. కలియుగ బద్ధజీవులు ఏ విధంగా ముక్తి పొందుతారు? నేను ఈ కలియుగ జీవులను గురించి చింతిస్తూ ఉన్నాను అంటూ నారదుల వారు సమాధానం ఇస్తారట. అంటే ఆ కృష్ణ భగవానులు అడిగిన దానికి. సో ఎప్పుడైతే ఆ రుక్మిణి తన యొక్క భావాలను రాధారానికి మాత్రమే తెలుసుకోగలదు అని చెప్పిందో ఆ విషయాన్ని కృష్ణుడు గుర్తుపెట్టుకోవడము, అదేవిధంగా నారదుడు కూడా ఈ కలియుగంలో బద్ధజీవులు ముక్తి గురించి విచారించాడో, ఈ యొక్క ఇద్దరి యొక్క భావాలను కృష్ణుడు పరిగణలోకి తీసుకొని అప్పుడు సమాధానం చెప్తారట. సో నేను మరొకసారి కలియుగంలో అవతరిస్తాను. రాధారాణి యొక్క భావమును మరియు శరీర ఛాయను కూడి బంగారు వర్ణంలో అవతరిస్తాను అని చెప్తారట. ఆయనే ఈరోజు ఈ పౌర్ణమి రోజు అంటే 540 సంవత్సరాల ముందు ఆవిర్భవించినటువంటి ఆ గౌరాంగ మహాప్రభువు. సో ఆ విధంగా కృష్ణుడు మనకి గౌరాంగ రూపంలో వస్తానని నారదుడికి వివరించినటువంటి కారణంగా సో చెప్తారట. అప్పుడే మరి ఎప్పుడు కూడా భగవంతుడు వస్తూ ఉన్నప్పుడు ఒంటరిగా రాడు. ఆయన రావడానికి ముందే అక్కడ అన్ని ఏర్పాట్లు చూడడానికి మరి నీవు దేవతలందరూ, ఆయన కూడా ఆ బెంగాల్ ప్రాంతంలో ఆయన చైతన్య మహాప్రభువు లేక వారు ఆ పంచతత్వాలు ఒకరుగా ఉన్నారు అని చెప్తూ ఉంటుంటారు. సో నీవు దేవతలందరూ బెంగాల్లో అవతరించమని ఆయన చెప్పడము, ఆ విధంగా మీరంతా అవతరిస్తే మనమందరము కలిసి దేవతలు మనమందరం కలిసి ప్రపంచానంతటికి ఆ హరినామ సంకీర్తనంలో ముంచివేద్దాము అని ఆయన చెప్పి నారదుడికి చెప్పినటువంటిదిగా మనకి సో ఇక్కడ అంటే చైతన్య మహాప్రభువుల వారు సాక్షాత్తు శ్రీకృష్ణుడే అనేటువంటి విషయాన్ని తెలియచేయడానికి సో మనకి ఇవి చాలా ఆధారాలుగా ఉన్నటువంటివి. ఎందుకంటే ఇంకా శ్రీమద్ భాగవతంలో కూడా మనకి చెప్పబడుతుంది, కృష్ణవర్ణం త్విష అకృష్టం అంటూ ఆ గౌరాంగుడు స్వర్ణవరుడు కానీ ఎప్పుడు కృష్ణనామం జపించేవాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూడవచ్చు. సో ఆ కృష్ణవర్ణుడైనట్టు అంటే ఇక్కడ కృష్ణుడే సాక్షాత్తు స్వర్ణవర్ణంలో వచ్చినటువంటిదిగా మనకి గౌడీయ సాంప్రదాయాల్లోనూ మనకి ఈ విషయాల్లో తెలుస్తూ ఉన్నటువంటి అంశాన్ని మనము చూసేటువంటిది. సో ఇంకా వారి గురించి మనము చూస్తూ ఉన్నట్లయితే ఇక ప్రధాన ఉద్దేశము హరినామ సంకీర్తనము. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ భగవన్నామ స్మరణము మనకి ఇచ్చేటువంటిది. మరి ఇంకా ఆయన యొక్క బాల్య లీలలు కొన్ని చూసినట్లయితే, నిమాయి పండితుడు బాల్యంలో, నిమాయి పండిత ఆయన బాల్యనామంగా ఉండేటువంటిది. సో బాల్యంలో ఎంతో అల్లరి చేస్తూ ఉండేవాడు, ఒక్కొక్కసారి ఏడుస్తూ ఉండేవాడట. ఆయన ఏడుస్తూ ఉన్నప్పుడు హరి అని పలికితేనే ఇక ఆ ఏడుపు ఆపేవాడట.
అంటే ఇక్కడ ఆయన యొక్క బాల్య లీలల్లో మనకి ఆయన ఏడవడము, అల్లరి చేయడము, ఈ ఏడుపులు, అల్లర్లు ఇవన్నీ కూడా ఆపివేయడము, హరి అని పలకగానే అవన్నీ కూడా ఆపివేసేవాడు. అంటే ఏం తెలియచేస్తుంది ఇది అంటే మనకి భగవంతుణ్ణి సంతోషపరిచేటువంటిది ఆయన నామస్మరణము. కనుకనే మనము నిరంతరము కూడా ఆ భగవన్నామ స్మరణలో నామరూప చరితాది అంటూ ఆయన యొక్క శిష్యులు రూపగోస్వాముల వారు మనకు అందించినట్లుగా భగవంతుని సంతోషపరిచేటువంటిది ఏంటి అనేటువంటిది ఆయన బాల్యలీలలో మనకు తెలియబడుతూ ఉన్నటువంటిది. సో కాబట్టి ఆయన హరి అనగానే ఏడుపు ఆపడము, అల్లరి ఆపడము ఇవన్నీ చేశాడు అంటే ఆయన్ని సంతోషపరుస్తూ ఉన్నటువంటిది ఏంటి అంటే ఆయన యొక్క నామము. కనుకనే నామ సంకీర్తనము, నామస్మరణము, నామ జపము మనల్ని ఈ కలియుగ బంధనాల నుండి, ఈ సంసార సాగరాల నుండి మనల్ని బయటపడేసేటువంటి మార్గంగా మనము చెప్పుకోవచ్చు. ఇక తదుపరి ఆయన యొక్క బాల్యలీలల్లో ఇంకా ఆయన ఆ సంస్కృతంలో ఇంత గొప్ప జ్ఞానవంతుడు అని చెప్తారు ఆయన్ని. అందుకే ఆయన నిమాయి పండితుడుగా విద్యలో అపారమైనటువంటి ప్రతిభను కనబర్చారు అని చెప్తారు. కానీ తర్వాత ఆయన గయా ప్రాంతానికి వెళ్ళినటువంటి సందర్భంలో వాస్తవానికి కొన్ని సందర్భాల్లో చెప్తారు ఆయన యొక్క తండ్రి యొక్క అస్థికలను గయలో కలపడానికి వెళ్ళారు అని చెప్తూ ఉంటుంటారు. ఆ సందర్భంలో ఆయన యొక్క హృదయము కృష్ణ ప్రేమలో మునిగిపోయింది అని చెప్తూ ఉంటుంటారు. అంటే జ్ఞానము భక్తిగా మారాలి అనేటువంటి తత్వాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది ఈ సందర్భంగా చెప్తూ ఉంటుంటారు మనకి. సో ఆ విధంగా ఆయన యొక్క బాల్యలీలలో ఆయన గడిపినటువంటి ఆయన జీవితం మనకి ఆయన అంటే 48 సంవత్సరాలు అని చెప్తూ ఉంటుంటారు. అందులో ఆ చైతన్య మహాప్రభువుల వారు తొలి 24 సంవత్సరాలు నవద్వీపంలో ఉన్నారు అని చెప్తారు. అక్కడ నవద్వీపంలో ఉండి బ్రహ్మచర్య ఆశ్రమము మరియు గృహస్థ జీవనాన్ని గడిపారు అని చెప్తారు. ఆయన జీవితంలో గృహస్థాశ్రమంలో తొలి భార్య శ్రీమతి లక్ష్మీప్రియాదేవి. ఆయన కార్యార్థమై ఇంటి నుండి వెళ్ళినప్పుడు చిన్న వయసులోనే లక్ష్మీప్రియాదేవి దేహత్యాగం జరపడం జరుగుతుంది. తర్వాత తిరిగి మరి బెంగాల్కు వచ్చినప్పుడు తన తల్లి రెండో భార్యను స్వీకరించమని అర్థించినప్పుడు ఆయన రెండవ భార్యగా ఆయన విష్ణుప్రియాదేవిని స్వీకరించడం జరుగుతూ ఉంటుంది. కానీ ఆయన 24వ ఏటనే సన్యాస ఆశ్రమాన్ని స్వీకరించినటువంటి కారణంగా ఆయన యొక్క రెండో భార్య అయినటువంటి దాదాపుగా ఆమె యొక్క వయస్సు అప్పటికి 14 సంవత్సరాలు ఏదో చెప్తూ ఉంటుంటారు. సో ఆవిడ తన జీవితం అంతా కూడా ఆయన యొక్క వియోగంలోనే గడిపినది అని చెప్తూ ఉంటుంటారు. సో ఎప్పుడైతే ఆయన సన్యాస ఆశ్రమాన్ని స్వీకరించారో తన తల్లి అయినటువంటి శ్రీమతి శశీదేవి కోరిక పైన ఆయన పూరి జగన్నాథ క్షేత్రానికి వెళ్ళి అక్కడే కేంద్రవాసంగా చేసుకొని మరి మిగిలినటువంటి 24 ఏండ్లు కూడా అంటే కొన్ని యాత్రలు చేస్తూ ఉన్నప్పటికీ కూడా మిగిలినటువంటి 24 ఏండ్ల కాలము అక్కడే గడిపారు అని చెప్తారు. ఆ సమయంలో ఒక 6 సంవత్సరాలు ఆయన శ్రీమద్ భాగవతంను ఉపదేశించు దేశమంతటా ముఖ్యంగా మన దక్షిణ భారతదేశంలో అని చెప్తారు. అందులో ఆంధ్రప్రదేశ్ కొన్ని ప్రదేశాల్లో ఆయన వచ్చినటువంటి అహోబిలము, శ్రీశైలం, తర్వాత శ్రీరంగము ఇవన్నీ ప్రదేశాల్లో ఆయన వచ్చినటువంటి సందర్భాలు మనకు చెప్తూ ఉంటుంటారు. సో ఇక
ఆయన మనకి సంకీర్తన ఉద్యమము, ప్రేమ విప్లవంగా చెప్పబడేటువంటి ఆ సంకీర్తన ఉద్యమాన్ని మనకి అందించినటువంటి ఇది. మరి ఆ నవద్వీపంలో హరినామ సంకీర్తన ప్రారంభమైంది. అలాగే మృదంగము, కర్తాళాలతో రాత్రంతా నామగానం చేయడం జరుగుతుంది. ఆ సందర్భంలో చెప్తూ ఉంటారు, చాంద్ కాజీ దాన్ని ఆపడానికి ప్రయత్నం చేశారని చెప్తారు. సో అదే సందర్భంలో చైతన్య మహాప్రభువులు వారు గౌరాంగుడు వేలాది మందితో కలిసి శాంతియుత ప్రదర్శన చేసి ఆ కాజీ యొక్క హృదయాన్ని మార్చారు అని చెప్తారు. అంటే ఇక్కడ సంకీర్తన ఉద్యమము శాంతియుతమైనటువంటి ప్రదర్శన చేత కఠోరమైనటువంటి వారి యొక్క హృదయాలను కూడా మార్చవచ్చు అనేటువంటి సందేశం. అంటే భక్తి శక్తి, భక్తి ఎంతో శక్తివంతమైనది, హింస లేకుండాలనే హృదయాలను మార్చవచ్చు అనేటువంటి తెలియచేసేటువంటిది చెప్తూ ఉంటుంటారు. ఇంకా దీనికి మనం ఉదాహరణలు చూస్తే ఆ జగాయి మదాల యొక్క ఉద్ధరణ కూడా మనం చూడవచ్చు. ఆ మహావదాన్యులైన, ఎందుకంటే జగాయి మదాయిలు నిత్యానంద ప్రభు హరినామాన్ని ప్రచారం చేస్తూ ఉన్నటువంటి సందర్భంలో సో నిత్యానందులు నిత్యము ఆనందాన్ని, జనాలు ఆనందమయంలో ఉండడానికి, ఎందుకంటే వాళ్ళు చెప్తాం మనం సూర్య చంద్రులాగా అవతరించారు అని చెప్తుండేటువంటిది. మరి ఆ సందర్భంలో ఆ నిత్యానందుల వారు నామాన్ని ప్రచారం చేస్తూ ఈ జగాయి మదాయిలకు ఆ నామాన్ని హరినామం పలకండి అంటూ ప్రచారం చేస్తున్నటువంటి సందర్భంలో ఆయన్ని గాయపరిచినటువంటిది. మరి ఆయన్ని గాయపరిచిన విషయాన్ని తెలుసుకున్నటువంటి చైతన్య మహాప్రభులు వారు వారిని దండించడానికి వచ్చినప్పుడు నిత్యానందులు వారు చెప్పడము, సో మరి ఆ మహాపాపులు అంటే వాళ్ళని ఏం చెప్తారంటే జగాయి మదాయిలను అంటే వాళ్ళు పాపిష్టులలో పరమ పాపిష్టులు వారు అని చెప్తారు కదా భగవద్గీతలో. అట్లా ఎన్ని పాపాలు చేయాలో అని చేయడానికి వాళ్ళు తెలుసుకొని ఎలా చేయొచ్చు పాపము అని తెలుసుకొని చేసేవారు అని చెప్తుంటుంటారు. సో అలాంటి పాపాచార్యులైనటువంటి ఆచార్యులు, పాపాల్లో ఆచార్యులుగా చెప్పబడేటువంటి వారైనటువంటి ఆ జగాయి మదాయిలను నిత్యానంద ప్రభువు వలన వారు రక్షించబడినటువంటిది. సో వారిని క్షమించి ప్రేమ భక్తిని ప్రసాదించినటువంటి వాడు ఆ గౌరాంగుడు. అందుకే పతిత పావనుడుగా ఆయన్ని కొనియాడుతూ ఉంటారు. అంటే ఇక్కడ మరి వారిని ఎందుకు వదిలేస్తారు? నామ సంకీర్తన చేస్తాము, శరణాగతులు అవుతాము అనగానే వదిలేస్తాడు. అంటే ఇక్కడ చెప్పబడుతుంది ఏంటంటే ఈ లీల ద్వారా ఎవరు ఎంత పాపి అయినా నామశరణ తీసుకుంటే వారికి క్షమ లభిస్తుంది అనేటువంటిది మనము దీని ద్వారా తెలుసుకోవలసినటువంటి లీలగా మనం చెప్పుకుంటూ ఉంటాం. సో ఇది మనకి ఆయన యొక్క బాల్య లీలలు, అలాగే అక్కడే ఉన్నటువంటి సంకీర్తన ఉద్యమము, అలాగే మరి ఆ శరణాగతి, క్షమ, పతిత పావనుడు అయినటువంటి క్షమతత్వము, క్షమాగుణము కలిగి ఉండేటువంటి ఇది. సో ఇక ఆయన సన్యాస ఆశ్రమాన్ని స్వీకరించిన తదుపరి మరి ఇక ఆయన యొక్క సన్యాస లీల ఇది మనకు తెలియచేస్తుంది ఏంటంటే ఆయన 24 ఏళ్ల వయసులోనే గౌరాంగుడు సన్యాసాన్ని స్వీకరించాడు. మరి ఒక రకంగా తల్లి శశీదేవి కన్నీళ్ల పర్యంతమైనటువంటి సందర్భంగా చెప్తుంటారు. మరి భక్తుల వియోగం కూడా ఉంటుంది కొంత, వాళ్ళందరితో కలిసి చేసేటువంటి అంత ఇదిగా ఇంతకు ముందులాగా సంకీర్తనలో ఎవరితో పడితే వాళ్ళు చేసేటువంటి విధంగా ఉండదు. ఆ సందర్భాల్లో మరి ఆయన ఎందుకు అంటే ఇక్కడ ఈ జ్ఞానము తర్వాత భోగము వీటిన్నిటి నుండి మరి వైరాగ్యాన్ని మనకి తెలియచేస్తూ ఉన్నటువంటి సందర్భంగా చెప్పొచ్చు. ఇక్కడ ఏంటంటే ఆ ప్రజల గౌరవము పొందడానికి,
ప్రపంచవ్యాప్తంగా కృష్ణ భక్తి వ్యాప్తి చేయడానికి ఆయన తదుపరి పూరీ క్షేత్రంలో నివసించి ఆ జగన్నాథుడి వద్ద, జగన్నాథ టెంపుల్లో ఆయన యొక్క లీలలు, అనేకమైనటువంటి లీలలు అక్కడ జగన్నాథ టెంపుల్లో చెప్తూ ఉంటుంటాయి. ఆయన అనేకమైనటువంటి దివ్యమైనటువంటి లీలలను అక్కడ ప్రదర్శించారు అని చెప్తూ ఉంటుంటారు. సో ఆ సందర్భంలోనే, అలాగే యాత్ర సందర్భాల్లో ఎంతో మంది మరి ఆ నిరాకారవాదులను అందరినీ కూడా ఆయన మరి భక్తి భావనలోకి మార్చినటువంటి మనకి తెలుస్తూ ఉంటుంటుంది. ఎందుకంటే మనకి ఇక్కడ చెప్పబడుతుంది భాగవతం ఉపోద్ఘాతంలో, శ్రీ చైతన్య మహాప్రభుల వారి జీవితము, ఉపదేశములను మరి సంక్షిప్త వర్ణను చదివిన వారు తదుపరి శ్రీల బృందావన దాస ఠాకూర్లు రచించినటువంటి చైతన్య భాగవత గ్రంథాన్ని, అలాగే శ్రీల కృష్ణదాస కవిరాజ గోస్వాములు వారు రచించినటువంటి చైతన్య చరితామృతము గ్రంథాన్ని చదివినట్లయితే ఎంతో లాభాన్ని పొందుతారు. అందుకే మనము మనకి ఇస్కాన్లో కూడా ముఖ్యంగా మనకి మాసమంతా కూడా గౌరాంగ లీలగా చైతన్య చరితామృతాన్ని మనము భక్తులకు తెలియచేసేటువంటి ప్రయత్నం జరిగినటువంటిది. సో అందుకే 1 month నుంచి ఆ గౌరాంగ లీలలను చూస్తూ ఉన్నటువంటిది. సో మరి ఆ విధంగా ప్రజలను ఉద్ధరించడానికి ఆయన సన్యాస దీక్షను తీసుకొని ఆ సన్యాసిగా జగన్నాథ టెంపుల్లో, పూరి జగన్నాథ టెంపుల్లో ఆయన అనేకమైనటువంటి దివ్య లీలలను ప్రదర్శించడము, అలాగే ఇంకా ఆయన యొక్క లీలల్లో మనకి రాధా భావ మాధుర్యం, ఎందుకంటే అంతకుముందు మనం చెప్పుకున్నట్లుగా రాధా యొక్క భావాన్ని, తర్వాత ఈ కలియుగంలో నారదుడి యొక్క చింత, ఇవి రెండింటిని తీర్చడానికి వచ్చినటువంటి వాడే మనకి ఆ స్వర్ణమయమైనటువంటి గౌరాంగ మహాప్రభువుల వారు. ఇక్కడ ఈ రాధా భావ మాధుర్యము అంటే ఇక్కడ బాహ్యంగాను ఆంతర్యంగాను చెప్తుంటారు. ఇక్కడ లీలల్లో ఆ గౌరాంగ మహాప్రభువుల వారి యొక్క ఆంతరంగ లీల రాధాభావంలో కృష్ణ ప్రేమను ఆస్వాదించడము అని చెప్తారు. కృష్ణ ప్రేమను ఆస్వాదించడము అంటే ఈ తత్వాన్ని మనకి కృష్ణదాస కవిరాజ గోస్వాముల వారు చైతన్య చరితామృతంలో వివరించినట్లుగా, శ్రీకృష్ణ చైతన్య రాధాకృష్ణ నహి అన్యా అంటూ చెప్తారు. అంటే గౌరాంగుడు రాధాకృష్ణుల ఏకస్వరూపము. అటు రాధాకృష్ణులు ఇద్దరి యొక్క స్వరూపమే ఆ గౌరాంగుడుగా చెప్తూ ఉంటుంటారు. సో అదే ఇక్కడ శ్రీకృష్ణ చైతన్య రాధాకృష్ణ నహి అన్యా. ఆ గౌరాంగుడు ఎవడో కాదు, రాధాకృష్ణుల యొక్క ఏకరూప స్వరూపము అంటూ చెప్పబడినటువంటిది. మరి ఇక ఆయన ఆ రాధా భావంలో ఉండేటువంటి ప్రేమను ఆస్వాదించడానికి ఆంతరంగిక ఉన్నటువంటి, బయటకు మనకి కృష్ణ చైతన్య ఉద్యమంలో ఈ పతిత జీవులైనటువంటి కలియుగంలో, కలహాల కపట యుగంలో నారదులు వారు చెప్పినట్లుగా ఈ మైథున భోగ వాంఛలు, ఇంద్రియ భోగ తృప్తి కోసమే వెంపర్లాడేటువంటి విషయాలతో ఉన్నటువంటి ఈ జీవులను ఉద్ధరించడానికి ఆయన అవతరించినటువంటిది. సో మరి వారు మనకి ఎన్నో సందేశాలు మనకి ఇచ్చినటువంటివి. అందులో ముఖ్యంగా వారు శిక్షాష్టకం, ఎందుకంటే ఈ కలియుగంలో మనకి ఆ నామ సంకీర్తనం మించిన వేరొక ధర్మం లేదు. ఇదే సర్వశాస్త్ర ఉపదేశము. మరి అటువంటి ఉపదేశాన్ని బృహద్ నారదీయ పురాణంలో ఉన్నటువంటి శ్లోకాన్ని ప్రచారం చేసి ఆ తత్వాన్ని హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం
కలౌ నాస్త్యైవ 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 గతిరన్యదా. సో చైతన్య మహాప్రభులు వారు చెప్తారు. ఎందుకంటే వారిని ప్రకాశానంద సరస్వతుల వారు అడుగుతారట, ఎందుకు వేదాన్ని చదవకుండా ఇవన్నీ ఒక సన్యాసిగా వేదాధ్యయనం చేయాలి అనేటువంటి భావనలు ఉండేవి అని చెప్తుంటారు. మరి నీవు ఇలా డాన్సులు వేస్తూ నగర సంకీర్తనం చేస్తూ ఇలా ఎందుకు చేస్తూ ఉన్నావు అంటే ఆయన చెప్తారట, నేను ఒక మూర్ఖుణ్ణి కనుక నా గురువు గారు వేదతత్వంలో ఆ వేద తత్వంతో చెలగాటమాడడాన్ని నన్ను నిరోధించారు. నన్ను బంధనము నుండి ఉద్ధరింపగలదు కనుక పవిత్ర నామాన్ని కీర్తించుటే నాకు ఉత్తమం అని ఆయన తెలియచేశారు. అందుకే అంటూ హరేర్నామైవ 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 కేవలం అంటూ ఆ విషయాన్ని చెప్తారట ఆ విధంగా. సో అందుకే ఆ విధంగా నేను నా గురువు గారి ఆజ్ఞ మేరకు నేను హరినామమును పలుకుచున్నాను. కనుకనే నేను ఇప్పుడు ఆ దివ్య నామము పట్ల రతుడునై ఉన్నాను. ఆ నామమును ఉచ్చరించినప్పుడెల్లా నన్ను నేను మరచిపోతాను. కొన్నిసార్లు నవ్వుతాను, కొన్నిసార్లు విలపిస్తాను, కొన్నిసార్లు పిచ్చివాని వలె నృత్యం చేస్తాను. హరినామ సంకీర్తనము చేయడం ద్వారా నేను పిచ్చివాడనైతేనేమో తలచి ఈ విషయమును గురించి నా గురువు గారు నీ ప్రశ్నించితిని. సో దానికి ఆయన చెప్తారు, హరినామ కీర్తన ప్రభావమే అటువంటిది అని ఆయన నాకు తెలియచేశారు. అది అతి దుర్లభమైన ఆధ్యాత్మిక భావము, హృదయమునందు వ్యక్తీకరించగలదు. జీవిత పరమావధి అయిన కృష్ణ ప్రేమకు అది చిహ్నము వంటిది. ముక్తికి సహితము పరమైనందున కృష్ణ ప్రేమ పంచమ పురుషార్థము అని తెలియబడుచున్నది. కృష్ణనామ కీర్తన చే కృష్ణ ప్రేమ స్థితి మనుజునకు ప్రాప్తించగలదు. అదృష్టశావత్తు ఆ వరమును పొందుట మంచిదే అయినది అంటూ ఆయన చెప్పినటువంటి సమాధానంగా చెప్తూ ఉంటారు. సో ఆ విధంగా ఆ నామ సంకీర్తనాన్ని మనకి అందించినటువంటి అంశాలలో చెప్తూ ఉంటుంటారు మనకి. సో అందుకే ఆయన మనకి ఇచ్చినటువంటి శిక్షాష్టకాలలో దివ్యమైనటువంటి అంశాలుగా మనకి 8 శ్లోకాలు ఇవ్వబడినటువంటి, అందులో మొదటిది చేతో దర్పణ మార్జనము అంటూ చెప్పబడినటువంటి ఆ శ్లోకం యొక్క భావాన్ని చూస్తే అందులో మనకి చెప్తారు, అనంతకాలము నుండి పోగుపడిన ధూళిని తొలగించి హృదయమును శుభ్రపరిచేటువంటిది, జన్మ మృత్యు భరితమైన సంసార దావానములను క్షమింపచేయునది అగు శ్రీకృష్ణ నామమునకు జయము జయము. శ్రేయస్సు అనేది చంద్ర కిరణములను ప్రసారింపజేసడి కారణమున ఈ శ్రీకృష్ణ సంకీర్తనము సర్వ మానవాళికి అతి ముఖ్యమగు వరప్రసాదము. ఆధ్యాత్మిక జ్ఞానమునకు ప్రాణము ఈ సంకీర్తనమే. ఆధ్యాత్మిక ఆనంద సాగరమును వృద్ధి చేసేది ఈ శ్రీకృష్ణ నామ సంకీర్తనము. మనము సర్వదా ఆతురతో వాంఛించడి పూర్ణామృత స్వాదనము మనల్ని సమర్థులను చేయగలదు అంటూ మొదటి శ్లోకం యొక్క భావం శిక్షాష్టకంలో. అలాగే రెండవ శ్లోకం యొక్క భావాన్ని మనం చూస్తే, శ్లోకాలు ఆల్రెడీ చదువుతున్నాం కదా. హే ప్రభు, నీ పవిత్ర నామము ఒక్కటి సర్వజీవుల సర్వాభిష్టములను వసగగలదు. జీవులు కోరుకున్నటువంటి ప్రతిదాన్ని వసగగలిగేది ఆ భగవంతుని యొక్క నామమే అని చెప్తారు. హే ప్రభు, నీ పవిత్ర నామమొక్కటే జీవులకు సర్వాభిష్టములను వసగగలదు. కృష్ణ గోవిందాయను లక్షలాది నామములను కలిగిన నీవు ఆ దివ్య నామములందు నీ ఆధ్యాత్మిక శక్తులన్నింటినీ నిలిపి ఉంచావు. ఆ నామములను కీర్తించుటకు ఎటువంటి కఠిన నియమ నిబంధనలు లేవు. హే ప్రభు, నీ పవిత్ర నామములను కీర్తించుట ద్వారా నిన్ను సులభంగా చేరుటకు మమ్ము కరుణతో సమర్థులను కావించుము. కానీ దురదృష్టశావత్తు ఆ నామము ఎడ నాకు ఎట్టి ఆకర్షణ కలుగుటలేదు. ఎందుకంటే భవరోగంతో ఉన్నటువంటి మనం
అని చెప్తున్నారు. బట్ భగవంతుడు ఆయన సాక్షాత్తు ఇది. సో ఆయనే అలా చెప్తున్నారంటే మనకి ఆ నామ భావనల గురించి చేయవలసినటువంటి. సో ఇంకా మనకి ఆయన ముఖ్యంగా చెప్పబడే అంతిమ సందేశంగా చెప్తారు, తృణాదపి సునిచైన తరోరివా సహిష్ణునా అమానిన మానదేన కీర్తనీయ సదా హరిహి. సో అద్భుతమైనటువంటి మనకి ఇచ్చినటువంటి వరం చైతన్య గౌరంగ మహాప్రభువుల వారు. దాని యొక్క భావము, రహదారి ఎందలి తృణము కన్నను తక్కువైనడి భావమును కలిగి, వృక్షము కన్నను అధికమైన ఓర్పును గూడి, మిథ్యా అహంకారము విడనాడి, ఇతరులకు సమస్త గౌరవమును వసుగుటకు సిద్ధపడిన స్థితి అందే శ్రీకృష్ణ భగవానుని పవిత్ర నామమును ఉచ్చరించవలెను. అటువంటి మానసిక స్థితి అందే మనుజుడు శ్రీకృష్ణుని పవిత్ర నామమును నిరంతరము కీర్తించగలడు. అంటే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది మనకి వినయము, సహనము, ఇతరులను గౌరవించడము, నిరంతరము నామస్మరణము మనకి చెప్పబడినటువంటిదిగా 3వ శ్లోకంలో, శిక్షాష్టకంలో చెప్పబడినట్టు. సో ఇంకా మనకి మరొక ముఖ్యమైనది కూడా చెప్తారు, 4వది కూడా. అసలు అందులో ప్రతిదీ కూడా అద్భుతమైనటువంటి శిక్షాష్టకంలో ప్రతి శ్లోకం కూడా, అష్టక శ్లోకాలలో. తదుపరి నదనం న జనం న సుందరీం కవితాం వా జగదీశ అంటూ చెప్తారు. ఓ జగదీశ, ధనమును కూడబెట్టవలెనని గాని, సౌందర్యవతులైన స్త్రీలను గాని, అనేక సంఖ్యలో అనుయాయులను గాని నేను కోరను. ఏం కోరుకుంటున్నాను? జన్మ జన్మలయందు నేను కోరునది ఒక్కటే, నిరుహేతుకమైనటువంటి నీ యొక్క భక్తియుత సేవ మాత్రమే నాకు కావాలని నేను కోరుకుంటూ ఉన్నాను అని చెప్తాడు. సో తదుపరి నందతనయ అంటూ చెప్తున్నటువంటి, ఓ నందతనయ, ఓ శ్రీకృష్ణ, నేను నీ నిత్య సేవకుడునైనను ఏదియో ఒక కారణం చేత ఈ మృత్యు సాగరమున పడ్డాను కనుక ఈ భవసాగరము నుండి నన్ను ఉద్ధరించి నీ పాద పద్మముల చెంత ఒక రేణువుగా నిలుపుకొనుమయ్యా అంటూ ఆ భగవంతుణ్ణి కీర్తించేటువంటిదిగా మనకి 5వ శ్లోకం ఉంటుంది అష్టకంలో. అలాగే 6వది, హే భగవాన్, నీ పవిత్ర నామమును ఉచ్చరించినప్పుడు నిరంతరము స్రవించేటువంటి ప్రేమాశ్రువులచే నా కన్నులు నిండుటెన్నడయ్యా అని అడుగుతాడు, ప్రశ్నార్థకంగా అడుగుతాడు. నీ నామము పలికినంతనే ఎన్నడును నా గలము గద్గదమైన శరీరము రోమాంచితము కాగలదు అంటూ ప్రశ్నార్థకంగా అడుగుతుంది. ఎందుకంటే భగవాన్ పవిత్ర నామాన్ని మనం నిరంతరము ఉచ్చరించినప్పుడు ఆనంద బాష్పాలు, ప్రేమాశ్రువులు కన్నుల నుండి కారాలి అని చెప్తుంటారు ప్రేమ భక్తి భావనలో. అలాగే నీ నామము పలికినంతనే ఎన్నడు నా గలము గద్గదమై శరీరము రోమాంచితము కాగలదు. అనుభూతి పొందినప్పుడు ఇవి జరిగేటువంటి భావాలుగా చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తారు, ఓ గోవిందా, నీ వియోగమును అనుభవించుచు నిమిషమును ఒక యుగముగా. యుగం అంటే సాధారణంగా ఇక్కడ చెప్పబడుతున్న నిమిషం ఒక యుగముగా 12 సంవత్సరాలు లేదా అంతకంటే ఎక్కువ కాలముగా చెప్తూ ఉంటుంటారు. నేను అనుభవించుచున్నాను, వర్షధారల వలె కన్నీళ్లు కారుచున్నది, నీ అభావము నాకు జగమంతా శూన్యముగా గోచిస్తుంది. అంటే కృష్ణుడు కేంద్రంగా లేకపోతే మిగిలినదంతా శూన్యమే అనేటువంటి భావంతో చెప్తూ ఉన్నటువంటి. ఇక చివరిగా చెప్తున్నారు, చివరిలో శ్రీకృష్ణుడే నాకు ప్రభువు, అతనికి అన్యమైన ప్రభువుని నేనెరగను. అతడు తన పరిష్వంగముతో నా ఎడ మోటుగా ప్రవర్తించినను లేదా దర్శన మొసగక హృదయమును కృంగదీసినను అతడే నాకు ప్రాణనాథుడు. నిబంధన రహితంగా అతడే సదా నా పూజనీయుడు.
ప్రభువైనందున నొనర్చుటకైనను అతడు సర్వ స్వతంత్రుడై ఉన్నాడు అంటూ చెప్పబడుతుంది. సో ఆ విధంగా శిక్షాష్టకము ద్వారా మనకి ఆయన భక్తులు ఏ విధంగా భక్తిని చెయ్యాలో అనేటువంటి తత్వాన్ని మహాప్రభు ఆ దేవదేవుడే ఒక భక్తుడి రూపంలో ఎలా భక్తిని కొనసాగించాలి అనేటువంటి చెప్పినటువంటి ఆ సందర్భాలు. సో అటువంటి ఆ గౌర పూర్ణిమ రోజు ఈరోజు మనము ఆ గౌరాంగుడు మహావదన్యాయుడైనటువంటి ఆ చైతన్య మహాప్రభువుల వారి యొక్క గౌరాంగ మహాప్రభు వారి యొక్క అవతరణ రోజు, ఆయన యొక్క కరుణా అవతారమైనటువంటి ఆయన మనందరికీ కూడా ఆయన యొక్క కరుణ మనపై పడాలని కోరుకుంటూ, ఎందుకంటే భక్తులారా ఆ గౌరాంగ మహాప్రభు అవతారం కరుణా అవతారం, ఆయన ఇచ్చినటువంటి వరం మనకి ప్రేమ భక్తి. సో మరి అటువంటి ఆ ప్రేమ భక్తిని మనమందరం కూడా ఒక్కసారి హృదయపూర్వకంగా ఆ నామాన్ని పాడుదాం. హరే కృష్ణ. అందరూ కూడా చెప్పండి, హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ హరే రామ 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 హరే రామ